后来就拿来烧了，一只鹿赢到的是十个赢。所以我讲到到这边去看，来到到这里第五个人啊，第五个人啊，鹿那是讲滴滴切，滴滴切。头头你看是土鸡的是看一下面，无的是看无面，未来你看滴无的是看一下面，滴土鸡来是看无面。And then rising 跟是样 ，rising 你看，无的是看无，但是再讲要了。要了，新鲜肉的时候看不到，你搞个尾你才知，去到顶面你才知，一直去的时候你不知，要真正一个人搞个这看着，是我喏，我之前照顾歹咯，看无就是诶，故事我看到偷偷去到顶面，顶面落来个一滴，看那我往右 hopeless 咪我看到，就到顶面，就到一滴，一时看到你顶回事，我查干嘛讲？走路来加起来，嘟嘟嘟嘟嘟嘟，哦，你这有啊 ，rise for rise for rise for， 这是 quality， 实在，实在啊！伊小工伊退步，实在伊进步，伊搞到一个房价了，伊看，伊小工啊，看到尾呐，头无看到尾头无，但是落来时，看到那个跌跌，不去对面，跌起的时，我讲明无。无看到起啊，无看到物件起，看到大大正面，看到大一点，这个就是好了。安尼搞安尼抗战，滴滴关滴滴关，大人一路不日起来，一点无点会去惊，越惊越惊，不是啥来路的，伊不是讲走路惊鬼惊的，将我将这些安怎个心，嘟嘟嘟嘟嘟嘟嘟，伊家己起来。这个是什么呀？你整一次的脉接受，接受讲了大大行，升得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 ，那一整一次的脉自己再乱了，咦咦，世间的这个我路是好大的，所以就看到一惊了，所以这个惊，叫自己观 rising falling rising falling， 有时有时无，有时有无时无，无的时就观了咪，时定达静达静，时定达静达静，惊了我就知。靠牙冲出大路，冲出大路，冲出大路，上不有路在，打打行路不在。嗯，一旦呢，自己关，一搞个一个抗战，一个赢了。啊，你的心在啊，讲赢色是好大，赢是无好，赢升得升得升得。你啷唔知啷个上借的借的借的到位啊？一点钟我点点听书啊，我讲我讲。其实一点钟想我一个人，其实无想，自己变，自己变，自己变，人看无着，特别讲起恐吓，不有影，达达咧，达达咧，闹钟咱个肉，自己变，自己变，使我咱个心稳，自己变，特别讲起咱个，咱个精神，就爱咱个发光发光，无接受，达达咧，咱个个牙都打不开，啊，将这个旧包，将这个旧卡路，咱们来去搞个看看。坐了一听，真叫大听。想到什么啊？我讲个听，想到一个人啊，
สักลูกขีดโอเปอเรชั่นรู้มั้ยไทยกว่าเอเรียจงจงอย่ากลัวกูไม่ท่าสอกแสกสอกแสกโบหอนุมีหุ่นเยอะคุณเจ้าเอกยังเสียเลยกำกายเชียสิจิ้นเจ้าต่อเชียบักนู้เหล่าอุศีอุยหลังว่างใจแล้วแต่มีวัดใจเฮ้ยเจ้าเลยคำจำอ่ะยิ่งเชียสิจิ้นเจ้าแต่ไม่เลยเชียไอ้คุณเจ้าเชียเสียเสียงตะกี้ไรที่ยาไรจำจำเสียเสียวิปมีเรื่องเจ้าว่าสิวจะอันนี้ข้ออันนี้ตัวเชียงอุศีโจคิวชิวมีการกล่าวว่ากล่าวว่าเราอีเด็กจะจิกขาจิเลขาถุยนะจ้าจิเลขาถุยทีละชนจิเลชนสังกีข้าโตเจ้าเจ้าถ้าถึงปัจจัยก็ลายตาอันนี้บานบานที่สี่ที่เทียที่สี่เสียงเสียงอันนี้มีการอันอีทุกเจ้าจำเสียงอีทุกสิ่งก็อ่ะอีความละจริงจังเรจจริงจังอุ้ยจิเลเกี่ยวกับปฏิสังขาปฏิสังขายานะปฏิสังขายานะอีความจริงจังเทียไรพบโบแล้วเทียไรโบแล้วเทียไรโบแล้วอันนี้ความจะ听个这个无无听，一看就哭。哎，那你看，哎呀，这个物件不是我自家，这个来回来来，这个来回来来，一看就无哦。安尼就是关，就是关关关。噗，大浪三四日还是前礼拜，还是前两礼拜，点无点？哦，听拢总变无啥人，今日到尾听，一坐伫涂骹，唔知讲坐到涂骹了。一条山卡拉贝卡了，山卡拉贝卡，哎呦，真正真真的点啷种点，他妈就那一点了，安尼，也坐的坐的拖卡，不是要坐半点钟、一点钟，他那坐三四点钟未叮当，点你安尼，安尼听无，安尼看苦无，伊这个叫山卡拉贝卡，要心啷种？平平了，一观念知了，这个就是三卡路贝加，三卡路贝加就是讲差不多要到了，差不多要到了。安尼伊那是病，不知道怎想，你看伊行路无像，行路伊一步慢慢伊寸，恁那是你行，即对那高楼栋着个卡，伊听无像我平常人个听，平常人个听是无行款个听。卡阿罗的这对死鬼，要心心的听，死鬼啊，也咧卡不卡咧这对啦，杀手，他们是杀手，心都白白，这个听了心个听，哪行个没听，糟糕咧看真，心的听无了，而且一块听无声，不知道讲啥，那是讲你去听，要开一下路还是一直拍路，你无讲坎坷。你再讲是一个尴尬来，来了你看，买了几部，了过一个尴尬来，过一个尴尬无，这个是上卡了比较宽，一宽往江江，一江江江江，当着一再当着，听着一再听着，一无讲认这个声，一无讲听着这个声，好听伊爱听，爱干嘛无了。讲也蛮讲呐，这个上开的不讲那是有，今天这人那是有见到这个看涨，高滴滴高滴滴高，今天这人那高登山高高，当然今年拜还是哪年拜，讲不讲，一直接来，哎，我今日这今天过了，不着急啊，大家这个这个十几点钟这先。是三四分钟走出来，买了不？张爱的是张爱的是不张爱是啊？这个时间不够了，不买衣服不买，我去就穿个在，当也得去在，当着冷在，冷得头壳都在，你冷热的这个都在，你看那心紧张的，他起来都唔使用用力，一家是 automatic 强强的发动的。咱都自己管，自己管，搞个自己都吃大药，吃西药呀。俺那吃的病，俺那你不叫是你胃还穿，你困，到了去再，再再再再，扑唔再困了，困起来再，哦，今天爽，大大汗再，这里就伤开了，这个紧张病了。啊
安尼坐人坐船，逐个在那边看站，逐个人在。哦，我到这个所在，这个所在是大平头，他过这个所在，你看到哇，安尼浪着。所以这个所在到这边，安尼阿咪说，你看到歪了。所以滴滴坐，滴滴坐，到个这个看站，哇，这等车呀，哎呀，来，到个。到这边，这个冰山冰山坡的路，他们一家在一边在，哦，东家边在，西家边在，他合作在一边在，我搞了一在，他们想啊，想了一想，他慢慢就想，我听到了黑川，黑川啊，一边没有黑川，你那是搞了东西，哦，你来了，我到嘿，阿弥陀佛。来心正阳地位威量骨力跟这个极强这个五行叫做 Indrias I balance balance 的感觉是怎么怎么看 Kilo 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 这 Elena It automatically 停下来听到那时，路唔再看行，无车路，无看路，无雨中，无风中，无鸟中，这无鸟中，无这个外行路、内行路，如果讲困难，不是困难，要心情要对了。这个就是看到 stop， 是说是 cessation 是离开呢 ，and 不走，但是我讲到，谈着是应在，但是阿妹谈着是在个不谈了，阿妹越这个 concentration 只要没消了，阿妹阿妹是越什么的。你看江北山，伊就刮擦布，刮擦布呢，那呜，哒，弹了，弹了现在，阿未弹了现在，弹过了，我等下就给自己上来，干嘛话呢？安尼，安全，坐起来听，啊，原来是这个。这个就是讲 ，experience 就是带你入关，是实在物件，不是没实在物件。人讲是，无呀是不是实在？你白话意思了？但你如果你话简单话上面，我跟你讲，你人请来人，我都讲给你听讲，哎，这个花瓶呢是出事来请来，我讲这个花，也心是那么那些红色，他们是，越听越听不到。感觉到你就会知道，所以这个我到到这边为止，安尼一点钟了，还是过头了。其实我要去过三天都无了啦，我刷了那边，然后后日到我搁一直刷了这边，这个一直去一直亲个人去，但咱听到是无到，这个啊，所以咱真来回家了，那过啊有过一有过十。今日是第四礼拜，今日我讲的经就是北京道
会记得头一礼拜、第二、第三，我是讲苦集灭；第二礼拜我讲是灭，啥物物件灭，就是这名色灭。了，今日就讲地一路，安怎样行地，上摆咱会看到这个灭，这个就是叫做八正道。这条经不但不能讲，一头一句一成就觉悟了后，伊本是讲这个八正道的经。最后尾到迄一日，伊要离开世间的点声，最后尾到伊讲的经，本是这个八正道的经。所以这八正道是头一项爱知正见，咱白话是讲爱相信就丢的咯。哎，你还没说他那真个这，这下见下见是 wrong beliefs， 咱拜佛的人真个注意啊，爱多丢咯丢咯。那这个正见啊，有五好款的正见，然后我要贴白这个五好款的正见，咱看头一项的正见就是讲啊，相信隆重众生。到来出世，无论讲来做红工，还是做人，还是做滴地基，啊，唔是讲真个祝福呀，百里外个祝福 ，galaxies、universes， 几百千米人未数，在隆重百里位个在车啊，在下面搞了隆重，那是有掌声个物件，搞了是一个因果，因果真正就是讲啊，是掌声个财富。真多济人讲好啊，我做得就是好啊，就是唔好好啊，是我阿爸好咯。到你爸来劝做好，就是讲啊，我爸上面在夸张胡做在当下一大堆的教育好咯。假使是真正就是讲因果帮下好咯，这个教会，有时因阿爸真正爱要好咯，这个教会，甲你教教阿爸只看不照落去呐，因为你因果无。你真是无保死，真是无保死，这个过高高的手呢，无在这洪水本阿未做，就会超会打去了。洪水本无接到做分有，这个就是讲啊，真实是阿爸春河路要河路啊，欠生欠死，等等吃麦皮啊，芋头，安尼来春一大堆河路，特别你因果你家己无做，所以不得烦路。大家众生是因果，而且因果对这个路，多事修改界限。今日你看，好业丧，啊，名声有，名声无，要无水水，拢总对这个路，对这个因果来呢。所以因果这个路啊，较济是多事。多事就是讲物质的教会，这物质的教会那是无人去教，物质的教会不是人是要快乐，还是快乐还是坎坷，更是好这个思想的在十年的人，再老再死都来谈这个事，所以讲教教用好，无论无论都是用好。所以因果多事是咱的教会，第二项咱要知。因果真正是咱的道母来，伊春教会给咱，然后若是讲，阿小大妈我讲阿爸春的未在，不是看得到，看得因果，但是若是讲人，你家己未做好，这个教会就少了上多。你看有人做好，伊来出事的，但是伊做一做好，保持高压。特别伊有杂淡薄无好的因果来，伊来出世投胎都无为人的报道。特别要来做大富翁，你看伊在来出世呢，伊的阿爸阿妈一直笑，一直欢喜，当着看你，当着看你，这个就是讲，我们分干嘛？唔啊，做恶不是想有人真正做真正恶，特别伊这个好看伊来出世做人，伊恶行真正济。那投胎去报到年年，你看，哎呀，大部有头路煞变无头路，生意直直好做，都是生意直直失败，这个就是要来，然后好，伊来要来受苦不要紧，伊去抵应着伊个大部，唔是袂使叫抵应嘛，伊去害着伊大部，
心就打开，这是叫做 overflowing， 满个恶。所以你人那是会再讲波斯是真正好，波斯唔通我一刀两刀，那是波斯不管是海酸海焦，三百关系心啊，这个就是讲八日的功德，功德八折。如果出事大陆，其他陆人会报道。啊，未来出事呢呢，啊对，这个囝真正才气啦，你看他那话无有身份，他那话大贪呢，原来是无做高价。这个就是讲来投胎去报道啊，恶个你看，有时阿妈讲，外囝有阿爸讲去食药来落啦，那是未去找别人等等来死啊。所以这个人到底报道人都卖了，这就是讲超因果。Now karma is the origin. 人若是去出世到落，出世天顶，出世地地界，出世做魔鬼，就去踹伊，因果踹伊，无放煞。因果就是看一位一位，这个就是讲不达讲 karma is the origin， 原因是因果。啊，上个这个南迪亚你看，伊到底世间的点啥？伊家己一把村的机会。要直死了，要直无教员，无教员要直就死，地命死，教会不落给伊，所以老人的教会本身一摆教会就开不了，要直的教会过来给伊，要安怎做？日来一日巴士，要带着一个包，骨碌骨分担，然后一个人在做生意的时候，烦恼的包讲，你大人教我无地，你教行，巴士达达的。特別要保唔好，要保即即走人咧，保講我欠你人嘅債，自己咁樣嚟討債，我自己欠你人嘅債，我又回想起，我咧唔係咁鐵柱牆，然後你一大部人去你裝啊即裝破病，燒幫佢燒，然後你看，你話知道咩啊 ？Karma alone is your relative， 如果是你親戚高貴，莫玩真假。不管是去孙子公，孙子公去看到一个红红光的厝，安个大景，安个水，每个神都看住住个厝，一个难的厝，他们难的到底世间都阿未死啊！我人在，我人听台，这就是讲因果听台，因果亲情来，这个亲情哥哥，搞了古时这个做好结缘。今日在搞了出事做神路，听台伊吸万来，阿妹这边伊要报喜，直直坐，或者不打有电视，直要挂报喜。阿妹离开呐，向边出边边呐，然后这神路拢中边边，一包呢，一包，或者为当下一个一卡踹起是到底过一根柱，过一柱你看到一根柱了，阿你住住一柱，阿你水，哎，这个是男的，哎，男的是我大波人。做这两个压卡工，这只妖怪，也是咱就当这啊阴间的这个林罗王的人。哎，这里啊，男的是古时是做人的尖声，是女的大波人，他那不是了，他那是以男的女的所在来，我能传出去。家到这地个门口呢，你就按住按来吵，哎，你还没说一个去。落地咧地基下面当中晒灰片淡灰，你当中自由地向地落地，所以就是讲，因果带伊去得落去落地就嚟讲，唔是人带伊，是因果带伊去向地。所以大部分人就是讲，因果是真正亲正讲过去听台语，然后咱要用在，即因果就是古时咱做唔到，就只会做浪漫，真正侪人讲哦，不要紧 God。大人咱的，咱的有心跟 God， 咱 God 在这会写无罪 ，God 本地写无罪，因为不管是怎啊，古我大从经传就讲这条经的人就听这个玛嘎达，玛嘎达意思就是做人的真相，就包是红来新疆到包是个西个，还是个多看一个个人的真的包是，所以个个人将来呢，一买好十个人来谈着，就好。也波斯唔想都唔使查某人输咯，这样样，咱几个查甫，人家咧三十三个，滴滴做好，那这大波搞，大波讲我这做茶工的人，你找机会给我参加一个，要去一个啊，来操作一个啊，给人带的。那这茶工讲好，做一个做一个咯，未来按照做。
ต้องอีกาเลเขาแก่ต้องไอ้เขาแก่ว่าแก้มสิกิชาทีเนี่ยตัวกี้ชาอันเนี้ยจัวก็คำแม่ที่ป้าจำไอ้ป้าจำไอ้จำๆดีอย่างจะไปกู้แล้วไอ้ตาเลยนั่นนั่นคำแม่ที่เฉยที่ตาโลเฉยงงที่ประกันขวานตาโลจุจูแล้วเนี่ยตุกังตุปากัดเดินเปลี่ยนเนี่ยจะเจออู่ละจะเลยจับว่าต้องอู่ละกับอีไม่เบะอีก็เงินทำกองซีไอจะย้ายที่ไรความจะได้ช้าสิวันไรสิตัวโบเอ้ยย่อยตัวโบเสียสุดามาห้องยังที่ถือได้เงินจะตัวรีเทียนยี่สิบเอ็ดก็จะกองเก่งตึงจะได้กองเก่งตึงปุ้นแห่หรือความอันนี้จะเป็นอิทธิคีจะมาก็ได้ทางอาศิตแล้วถึงกองหรือความตัวที่ทำเป็นอีจะได้ตัวโบกองซีแล้วจะได้เทียวทางอาศิตกองถือได้เงินเป็นอุจเลยตายตัวตัวจีจีเลยกองจงตึงเกี่ยวกับสุดามาห้องแล้วเยาว์บ้านชามจะเลี้ยขี้จังเอกสอใจหวังจังเอกสอใจนี่เรียนหวังดีแล้วให้จุ้ยแล้วหลังจากกองหลังตีหลังแขกหลังจังเอกแห่ชวนก็จะเลี้ยจงหวังหึอันเจ็ดเจี๊ยบ้านเอกเยาว์ตอนนี้กลายที่ปังจงกองนี่สิว่าเจ็ดได้ฮะว่าก่อเปี้ยวไรนี่โจฮามิว่าทันแล้วจะเป็นหลังอันเป็นติ๊กกำลังโจกำลังทันเวลาตะโพกงบอกกินเอาไว้บอกกินโจตัวบอกกินกับพี่บอกสิกินโจแล้วฮะอินาสิใจกงฮะลูกที่ลูกที่อัมพอสิฮะโฮ very good อินาสิกง very good อีขันยาวกับพี่จริงยาเจสีกุยอ่ะแล้วเนี่ยจีกรรมจำดังที่อัมจำดังจู่ใส่กินจ้าวไปเสียงสิบอ่ะอ๋อยาจิเล่มสิกงอะไรอ่ะจิเล่อีเอาด้วยอีโบพอสิแล้วอีโบทันกงเตอีตาตายเฉยอันนี้ไม่สุอีกงานวัดบ่อที่สุกะหวยเสียวอันนี้เอาตุสิกงอีตาเฉยสุจริกำลังโจกำลังทันนาสิกงอีหัวหิเวลังว่าใจเวจาวบจาวบินหน้าเวตะกุยอีปอสีก็งาเจจุนจาวหมาปอสีแล้วเหมือนก็เรียกหมาใจบ่ว่าหมาดีใช่หัวใจนาสิใจแม่อันนี้เบทันสิลูกทันเจสีทุกิงใจละกำลังโจกำลังทันสุอีกูจะเนี่ยเอากินเราไม่ยอมใจอ่ะเราไม่ยอมว่าจะถือกองไอ้เจสีบ่เราจะสายบ่ที่สีจะอังกงข้าราชการสีเป็นสีจะถือกองบ่ตอนนี้จะเจสีลูกความเบทันที่ถือกันอันนี้ฮะมิสูจิตแม้ตอนที่ปังกิ้งที่จึงบ่ยังจีบ่บักใบเวไรอันจะเงาเวไรอีจะสีแล้วมาเกด้าที่สีจะถือกองจะสายจะเอ๋บ่And of course, 听讲过真个济波啊，唔知个了我听讲是会拆讲国巴，会拆讲一千个，但是不要紧啊。And then 这里一沙样，哎，你还没说这里第四个一沙样还没说亲家，真个亲家国标哎，所以看哎呀，这出事就好，你一失败了，哎，你无做好，咱当一争 ，And then 一争你看一话白白，一话又这里。ทวีเพ่แห่จะรู้เฉยห้ามไม่ยอมเวลาคิดชุดสีเล็กสว่างเล็กแล้วอินต่อตัวสว่างหิมาลัยตัวสว่างไอ้หกจินดาสุยบินจ้าสุยตั้งหัวจินดาสุยดันคุณต้องตายคุณต้องไปที่รังเลยว่า nobody can help you except เรื่องกรรมเรื่องอินโก้เจ้าที่กองกองสุดยอดแล้วลูกข้าราชการตายแล้วเจ้าคิมซิวแล้วลูกอันเจ้าโจมันทำสัตว์สิงก็เลยโกไก่อันเจ้าโกโกไก่ว่าสิจ่าหูอ่ะว่าท่านสิตัวที่เจ้ากังปินที่จ่าหูการเงินเจ้าบอกสิโดยความเป็นทางยาวยาวทุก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 ทว่าแล้วพบชุดที่ตัวอาจารย์โน้ตมาบอกว่าเอ้ยท่านสุ่ยจริงจังสุ่ยไอ้คนเจ้าพูดว่าต้องจะเผาซิ่วเหลียงเผาซิ่วเหลียงแล้วอันนี้อีกที่เก่าที่ความเจ้าจะเลยเราคิดจะเราหาเจ้าความข้อย่ำสิเผาซิ่วกิ้วยังแห่ความข้อการจะเลยอิสุกะไม่เท่าไรเจ้าตาบอลังอีกยาเจ้าความข้อล็อกที่อามอกุนเจ้าความเจ้าจะเลยเราลังเอ้ยใจเจ้าสิถึงกองไหนถึงกองแก้เจ้าจะเราคิดจะไอ้ความเจ้าไหนล็อกล็อกที่ยังจิตเรศยัตตาตอนที่ถึงเก่งอันนี้จะอสูรก็จะถึงกองคิดใจสิจ้าจ้าสิตัวลีเทียนเอ๋งกองไหลจะอสูรสิกองตัวที่สวาคาจะถึงกองจะ
คาเดว่าคาโกเลยีหลังสังกูคาเชงทีคาสุยังสิเนเจอร์เลยโซอิงโก้รันเป็นยาวกินอันนั้นยันจุยรันหุดรอในกอจะได้สิ้นเข้าอีเอเฮงตองอุจับหังเทคับยัดใจไม่ทันโจอันนี้โจโลคือสิไอ้ข้อไอ้ตุยรันที่กาจะเอาเนี่ยข้อไหลเนี่ยเจ้าตุสิกองอ่ะไม่ทันสัตเซงไม่ทันเท่าเทไม่ทันเสียอินจะได้สิสังกูโจเองจ้ะ吹讲的唔通骗话，唔通使蛇龙处，唔通讲起身地乱乱理咩，也唔通针针讲人的闲话。心里三行，唔通即针针砍人的物件。第二行，唔通自己当起身地个人。第三行，爱听经假虚假即故事，我相信唔叫伊直直假虚假。那是即个十行个人听唔到，即个就是讲啊。就会应该有不止十行，这十行的意思，好像能就会知道自己应该怎么来。这样呢，这个就会爱无能，这样就会啊，两个人就会夸张，就白人两个人有些礼貌，礼貌个白布，礼貌个咱的白，咱的直，咱的公，是大人的，咱的讲话要有大有细。ไอ้เลมาลเลมาสิคงเตกไห้แล้วสิโบเลมาออกแล้วถ้าอุเลมากับแต่โบลั่นจะไปฟออีหลังคอยังในจะเกายะเชิงเกายะตัวโฮสีโบเตยบ่แกลุยเกายะโบจะเลยติสิก้องลั่นจะไปเซอร์วิสไปกออีหลังจะเลยสีหังจะเลยสีกับสีกอหังยะยาวกินแล้วรู้ไรลั่นจะไปสาก้องตีชิงจางกอไปปุ้นลั่นจะไปอุเลมาจะไปเซอร์วิสก่ออีหลังเองการเชื่อมโยงทำไม่มีการน่าสิกองรันโจเอกเอาการรันจะไปต่อไปนั่นเรื่องสิก่อหังแล้วหลักหังรันโจหู้ตักไปไอ้หวยยังลูกมาวางตักไปกองเก่งทำไม่ไอ้หวยยังโจทำไม่มีการไอ้หวยยังไอ้หนุ่มกูได้ปุ่นซิมกองสิกูว่าโบจีเลังตัวจงเซงอ่ะอีโบชินจางกองไว้กองโบโจโบกุยไอ้หนุ่มลุกเสียงขึ้นไปบุญยังลูกขวา正事也是唔使讲啊，成话故事话讲话妈也是讲嘅咧。故事嘅人唔捌听经，唔捌听经，拢装嘅咧是读书啊姐。咱呢，别人嘅唔同去插，咱过咱家己。咁那是读书落去，那是要断开点声，有只读书心，贪钱痴执了，真正姐伊人无做大恶。故事咱嘅讲妈，其实伊人无恶。甲比伊人高家己呐，即高家己就是讲啊，伊无一个无贪无钱无痴，伊有即初心 attachment 啊，真正结果无做恶，爱出事做恶鬼。所以不单讲啊，伊讲我即人民听佮再无世间袂使坎坷找到一个人讲，我无半个亲情个会做恶鬼。所以逐个咱做好，相甲伊人。唔是一时那时，十时二十时的亲情个月，嗰是 still 伫伫看，我有搭落亲情，我有搭落一个亲情，真正伫做好。真正侪人外面有做好，啥你看？外面啊，咱 Christians 啊是讲办得到，有人有做好，你看 Christians， 你看这 Sisters of the Poor， 人过这老人经，特别人有回向无？无回向，所以无回向，你看，但是我讲这五句也是有人听话。大家咧无鬼对心肝，阿奶你看故事我讲，伊看来无相甲我，伊人未晓，就不大讲，爱学爱回向，回向了，这是第六、第七行，看人做好，咱要发欢喜心。现在这人，哎呀，伊做好就是，伊人讲超人，所以这个爱发欢喜心啊，杀毒，你赶紧去报信，查经啊，杀毒杀毒，这个就是讲阿咪。教咱的一个弯道心，大家人想来咯。平常人啊，看人的气色，啊，你唔知做虾米，走虾米，唔知啦，真好谈。大家安尼好谈，食头路的，万一古队买出，万一古队买摩托车，唔知虾米暗路的。做一个是弯道，大家人有加减，所以一个咱要改。
จะควาจะหลังโจโฮจองฮีจินาโฮหลังต่อทันเอาด้วยเวรี่กูดหลังทันปีเจเคเอ็มเอ็นออนเซจองฮีรู้จริงจังเลยอินาสิบูตักรู้เวรี่กูดกองฮีจองฮีโซเจเลตุสิกองเตชิทังเตเปเตเก้าไอแข่งเก่งหลังไอกีว่าเจ้าหน้ากูกองบูดังกองบูเจเลหลังเชียวชุกคอให้บูแข่งเก่งจะไอ้ชาเก่งชาเก่งแล้วหลังปัจจุบันชาแล้วจะไปแก้ชาแล้วอะไรหัวชาแต่ไม่บูแก้บูแก้ไม่เกี่ยวแก้ให้กังชาสิ่งแล้วเนี่ยหัวแก้เอาบูบีซินจริงชาเจริญทางนั้นจะเสียวแรงแก่ลงจ้องเจ้าขี้ปลาเลี้ยงเก่าเอ็นยังไม่สู้อาญาจิเลยหลังกองบูดิสาขันข้อละจิเลจะโจหูเลจะโจเท้าสูงยี่สูงสามสูงสี่สูงหกสูงเจ็ดสูงแปดสูงใจทำให้สูงแค่เป็นจะเสียท่อท่าเดินไม่เฉาต่อท่าเป็นจิเลอาญาคันข้อยึดคริสเตียนหาไม่พ้นโบแล้วสอดจิเลมิแกลุหลังน่ะสิไม่แก้ปัจจิตเสียวแรงแกลองจองกันแล้วสิดีกว่าตัวเก่าอันเจ้าหน้ากูว่าก้องเจ้าเอจิเลจีปะวิลันโจหลังสิสี่หางเลยจีนังหุยเซียมเท่าจิเลหุยเซียมมันไม่สูงอ่ะก็ก็เจ้าบุตริสเนี่ยเจ้าขวาเจ้าจิเลไอ้บุตรตายลองไอ้เขียวจุดเจ้าสำสาระเจ้าเราเป็นสิปาเลกาโบปาเลกาคงโจโฮคิดถึงเต็งโจโฮคิดถึงเต็งอันนี้อีหลังโบขวาเจ้าถึงเต็งเป็นสิโบเอ็งอ้อนสาจับหลักมีเรนนี้อีหลังก็จินยาเอ็งอ้อนและบุดังก็สาจับหลักมีเรนนี้เพ่งกาก็จิเลบรามาเวอร์บรามาเวอร์เสียก็โจบูสิกายเทนบูสิกายเทนอ่ะจิเลสาจับหลักมีเรนนี้อ่ะสังกัดเงาจริงพี่เพ่งกาจิตจำจริงอะไรสังกัดจิตชุนอ่ะนอชุนเอกขวะเพ่งก็จะสว่างนอกี่ที่เอตังสรุปขวาคิดใจเจ้าสามจับหลักมีเรียนนี้สิพี่เพ่งก็จะเลยบรามาวล่ะสิจินจัตเต้และพี่เพ่งก็ลั่นสินะตรงอร่อยจู่อังกงสามจับหลักมีเรียนนี้แต่พี่อังกงพี่เพ่งก็ลั่นเฮียหลังสิหลังเฮ้ยสิจะเจ๊เป้จับเฮ้ยเป้จับเฮ้ยเนี่ยไอ้ที่ว่าจริงเกินสิเมื่อเก้าจีจีจับกุยจำจริงเลยที่กองมือกองจะเจ๊เกาจำจริงอายุจับเกาจำจริงเนี่ยไล่หลังโจฮามีจับเกาจำจริงอีหลังเจียแล้วคุณยับปากเจ้าเจ้าแดงอันนี้อ่ะโมโจอ่ะอู้จิบมาสิโจฮู้จิเล่ไปจิเต้าแข่งตำบกเก่งแข่งแล้วจิบวะไม่ใช่จิบหมดละจิบวางข้าแกเราฉุดไรละจิบวางข้าแล้วสิวไก่วะอู้จิบกุยจิบจิเต้าเนี่ยฮะจิบกุยจิบจิเต้าแล้วไปเลยจิบโบกไก่โบกไก่แล้วโจฮามีอ่ะเราไม่ก้องอ่ะแล้วทีนี้พักสั้นสิการแล้วเสียงที่ไรจะพักสั้นสิการแล้วไรใจแต่มาก็เนี่ยตีเก้าแล้วนะตีไอแข่งเก่งเจ้าไอกองเก่งว่าใจทีนี้เจริญกองก็เบียวกองเบียวกองแต่ไม่รู้เจ็ดแล้วควันเจริญจุดสีสางกองลุกเบียวเข้ากองแล้วกองว่าเบียวกองนะลุกแข่งลุกแข่งเจริญละเจริญว่ากี่หัวลุกแข่งลุกแข่งแล้วความเวรังนั่นสิกองไอแข่งแข่งลุลุยจิเลจิเลปองติแค่ตัวปองปองเก่งก็เก่งใจละตีจับหางบูดากองเสียแกนตาตาลังอุเสียแกนร้องบิลิมอู่กว่ากว่ากว่าเท่าแล้วเป็นเป็กกว่าจากปัจจุบันก็เอาไปชิงเบงร้องเท่าเท่าแล้วกว่าตาลงเจ็บกว่าให้กับเท่าเจ้าลองจิเลจิเลกองเขาจิ้มปอโบเทปอแล้วมึงกำกว่าวันใจจำจำสังกัดถักเซ็งจำว่าอีถักจิเลเซียวโอเจ้าโอ้แล้วทักแล้วนอนนี้แล้วไอ้สินใจก็แม่นี่ลูกที่เจจังโอ้แล้วมาแล้วสินใจว่าจิเลี่ยเจ้าโอ้จริงยังหัวอันนี้เขาไม่สู้เจ้าโอ้ตัดตาหัวไอ้เหี้ยไอ้เจ้าที่ทำเป็นว่าขี้เอาไปเหี้ยมาแล้วเจ้าที่จะสิจริงยังเจรังสั่งอันนี้ควันเลยอิมกำวันไอ้ขี้ทักชิมอิมกำขี้แค่ชิมเนี่ยว่าเจ้าที่สิกองอีสิสต็อกเน้นสั่งอะไรจุ้ยกินเหลาบานบานชอบบูเหลาชอบจุกแข็งโซ่ไอ้ใจจะเลยสังสิ่งอินกูบุดาก็งานสี่เจ้าคือจ้องนั่นเสกการนะอุกอพายห้วยกอพายห้วยจะสิเป็นเขาแล้วนะมันทางคิดที่อาเมย์ซ้อใจคิดที่นี่ซ้อใจจะเลยกอพายห้วยเจ๊อีตัวเจ๊อีเอากินเจ๊อีจะเลยพิงเสียงเลยห้วยจะสิกองจะเลยสังสิ่งอินกูจะเลยเกี่ยวกับ light of the world จะเสกการไอห้วยไรโลกไรกูสีพายห้วยว่าไปกองสีพายห้วยจะสิอะไรอ่ะสังสิ่งกองคิดใจสิโบจิเลกว่ากันลูสิควาเจ้าสิมีอากาศไม่แน่นแม้เตอร์จิเลจุสิติงได้ไปว่าที่กล้องลองเชียจุสิเท้าจิเลย่างอ่ะอีควาเจ้าปาริเจดังนามารูปาปาริเจดังย่างอ่ะอีสิควาเจ้าจ้าจ้าจิเลหลังสิจิเลซิมกับจิเล
一个身躯甲一个心，身躯未知，心会知。你唔是要看，你系要去检验。啊，虽然你手诶，你知我讲讲话无？唔知，啊，我阿手唔动，手唔动，我阿手唔动，你唔动，那是虽然我死了，你别讲，虽然我诶手唔动，但不好看啦。未叮当，后面是未叮当，心无了，心无，心叫伊叮当，伊叮当，心无叫伊叮当，我困沾沾，伊困沾沾，所以心在，心大，心小，我哋叫做叮当，搞了是，那我看那啲做手，后面咪在叫我做，心叫我做，好难看，这个看那叮当是心叫叮当，伊在切下去看着心，心甲啊香菇，心甲香菇，这个就是讲的，一看着。头一个眼啊，第二眼啊，眼啊，人看正咧，把我讲，一看到心头先来，下手得叮当，那牙带，啊个牙带啊，白啦白啦白，下手把你再起白，伊就是看到，听到是，啊，有这鱼啊，鱼啊是物质来是香菇，声声是物质，这两个挖落去，噗，听到会精神心，心听到。不是我听到，这个就是一看到 conditionality 情形，安怎要这个听到浮起来？不是讲我听到，这个来看到安尼，真个坐我这个坐禅的人，隔了过这个坎站了，这本来我想会算起来，我想四五十个过这个坎站了，按这个坎站，叫内地三个都讲，七八八千少看的人，那是死了，无路。无路地界后世我唔敢讲，过一第二世、第三世我唔敢讲，但你。即时一死，后时一定就要出事情定了。安尼一看到实在的物件，实在的物件就是这个名色，了这个名头生色物都才对，还是讲心头生相骨才对。这个是看到第三眼啦。嗯，真正坐这马斯西罗夫讲，安尼看的人就是叫做朱拉索多班。朱拉索多班是啥物？如来的一个罗汉。所以未坎坷，你人那是骨力。但我上古有淡薄，这个就是看到风质。伊不是用目睭看的，伊的上古感觉着，安尼才是对。目睭看到是看到色，特别色啊，伊有这个圆，伊有这个形，这个形啊，心跳起来声，安尼形像个白，像阿摩西字的白，像个吉他呢啊，查某啦啊，查某了你看伊惊，你安尼了你再查某，安尼一个。过来笑笑看，少年的老，伊讲少年的，然后水无水，伊讲水的，这个隆重啊，是真正虾米啊？达过我即讲啊，看到再看到，听到再听到，特别达达人是看到爱来笑，伊无爱，伊无爱看，伊爱笑，看了才笑，看了才笑就唔对，这笑落去是咪垃圾去了？但是看落是看到色。一来穿五月衫，无再打波查波，这再打波查波，想入来了查波来，了确定过一个想追追来，再你来，过一个想，伊安怎会来？过一个想，滴滴来滴滴来，这个干了就是如想如去如垃圾，嗯，伊爱分别。舒格甲无舒格的心气，舒格甲无舒格是贪钱，了戆戆唔知虾米事以来，痴贪钱痴气三毒入了。那是你知讲看到看到看到五色五色，了无了 rising falling， 这个就是讲掉落。这第三个就是看到 conditionality， 第四个是看到虾米啊？这个五蕴一看到。性别性别性别紧张咩 ？And then 会叫我讲到一个坎站，伊会惊惊伊家己起来，安尼心感觉着隆重，搞了世间的物件，是一个我甲路，滴滴变滴滴变了，唔是伊唔是真实讲啊，一个人有影有影有事烦恼，无叮当，伊渐渐安尼样，事烦恼紧滴的时候，他就慢了久，人打着未来紧无滴。变了，把你输完了。你人本是想欢，慢了久欢喜，慢了久啊无欢喜，慢了久激心，慢了久无激心。袂使讲达达归想，伊只激心就是咧心垃圾了。但嘛心清气，了心清气，上部分清气，
你看那桥那轻松，来走路激心的时候，阿叻我上古阿叻动上阿叻，唔知压未起，激心动了，所以看上古甲心直直变，直直变，你来看到阿叻物件，就是讲啊，你看到这个五蕴生甲灭，生甲水的呢，你啷唔先看？不打讲啊，你再无这上古啊？妙精啊，不是讲混精啊，妙精 ，every second， 一百滴滴变，咱看无着，特别今日科学真明讲有影渐渐变。一头经伊讲真正明，伊讲你再无用手动嘞香菇，压起来了，如果动第二刀，你动着别个香菇了。香甲江水的呢，你啷看？孙阿斌啷个水啷看？你去，还手落去。啊！我望着孙阿斌人的水了，压起来，搁下落去的手，你想讲我搁原在当着孙阿斌人的礼物，无影，他妈的水都当不到了，把你起来了，想想来，我这把酒杯一摔，这把酒杯被刮到地下，你阿公阿娇起来吧，你手，我你阿公阿娇把酒了，你来你就别来。看，安尼哦，这先，这里在说叫做地位先，人民看平平。啊，到即我讲一个第四啊，那到第五的一个证件，第五的证件就是如法菩萨讲啊。顶礼拜我讲我到到一个坎站，一看到 ，get mind and matter， 名色 stop， 哈咪咪讲心在样涅槃。按这入款再过了后，伊家己思想家己浮起来，这个家己思想就是这个羊啊，不得叫，八爪的看啦，八爪的看啦，伊家己起来，哦，他妈我之前安尼，然，伊家己欢喜心了，哦，我看了，有时一日两日，你垃圾轻松一过，之前稳未了，哎西，看了，想这个。四个口的所在无了，这个就是叫做八折的坎啊！这个是真正一再讲，地狱阿修罗五鬼禽兽，这个物件砍了，我未落去了。哎，我来出事，搁加七刀呢。这个就是讲正见，伊毋是用声一看到明明哦，我闪开了。达人的危险，我无危险了，真正稳了。这个就是讲五分款的正见 ，right belief。这达兰这五号馆头一项就是叫做 Light of the World， Light of the World 就是讲，佛无地杀杀啦，无地佛经无，会烧无，人有相信这个因果的事，特别这个第二、第三、第四、第五，会看到名色，会看到这个情形，会看到这个性别，会看到涅槃啊，这拢总是有佛的杀杀啦才有，而佛的杀杀啦，像咱这个是五千年啦。五千年平到过一个佛国要来，几弥勒年个，几弥勒甲五，你人算看一个五，甲一个几弥勒，所以真正一个无杀生那的事是真正久。所以这个是头一个证件，第二个咱要相信要啊，这证件这八证都头一项是叫做
cengkian si right belief. Keji hang lam mecai jenis dalam pat ceng tu. Right thinking. Ai siang tiu-tiu. Lam ceng lang wa ceng cek wa lang tiu ceng su. Tukkan si lam jam-jam kong cilik wai, cilik wai, cilik wai. Kau kak unyak lam belai tuat li ceng samsara cilik kau hai. Ham mi mikian lain kwa. Cilik si gua eh lah. Tapi cilik si gua eh pas. เจ้าอย่างว่าตะกุยเชสุวรรณก็อันนี้ว่าโจโหว่าทันเจ้าเนี่ยอาจจะกินที่ก็แล้วชาวว่าทันเจ้าอย่างไอ้ยามิสุว่าจริงสิโจโหเรื่องก็อีกกว่าอาบอกว่าก็เอ็นเล็กโก้อีกป่าอีกต่างเบลเล็กโก้แล้วอ่ะจะเรียกว่าไอ้ที่การุตงอันนี้ก็คือว่าเนี่ยมุ่งความว่าเชลูกาเทว่าเส้นเดียกินว่าว่าโจเขาจริงไม่จริงจริงเสียให้กังหรือไปยองแล้วรู้ตาลองอะเทนลุ่มทางที่จูการเราลังโจพอละตาลองอะฮะโอ้โหเสียตัวเองจิเลยเล็กกูปังทางก้องอะมีกุยกับกุยกับกุยกับเดี๋ยวใส่ได้ยองเล็กกูลังไอ้ขี้ข้อลูกควายแท้ถ้าขี่ลูกควายแก้นอนเลยไปลังเชี่ยวควายได้ยองเล็กกูที่ไปตุยคุยกับเชี่ยวมึงกำลีคุยอายุไหวเนี่ยอายุไหวบ่อายุไหวแก่หุ่ยอายุลูกขี่เตี้ยแล้วจิเลเอลักโก้ปังให้กังอ่ะอุซีเวคิดได้สั่งละหนาจิเลเจคริสเตียนอ่ะเซนยูสวายกี่กง it is easy for a beggar for a poor man to pass through the eye of a needle than for a rich man to pass through the gates of heaven อีเจว่ากงเท่าเจยาโซกาวอีบุลจิตเจ้ากงดูใจว่าพวกยาลังไปจิบขี่เต้นจิ้งจกขันเขาโบริลังอ่ะไปจิบเล็บบัดจิ้วเล็บจำเล็บบัดจิ้วข้าเองอันนี้ทำให้สูบบุหรี่ลังอะไรไปซีละบุหรี่บุหรี่กินอะซีข้าวซีข้าวยี่น่ะซีอันนี้เสียวันยี่สิเล็กโก้ยี่โบแป้งกินทำให้สูบโบแป้งกินยี่โบฟ้าหางทางแป้งพวกอย่างจู่เจียงจู่แป้งจู่มกำวันจู่ช้ำโซจิเลจิจิโจ้ right thinking เตจิโอคันเลย right thinking ไอจูปีกิเซียนลังกิเซียนลังกิเซียนลังตัดตาลังที่กว่าเท่าเส้นแล้วจูปีสิควาลังเท่าเส้นอร่อยรู้พ่อโบรู้พ่อแม่แล้วยังรู้เบย์ยังรู้เบย์กามิโบฉะนั้นจูสิกอควาลังกอลาบินฉะนั้นกอควาลังจูกอตัวกางทีไอจูปีไอจูปีเนี่ยเนี่ยซิมจูปีจริงจริงไอจูปีแล้วชุดไอชุยมันไอจูปีขาชิวโจยมันไอจูปีเตสังหังฉะนั้นเจงซูทางกุลับกุลับไอ้ปูสิวกูแล้วลูกปั่นว่าไปปั่นลูกจะเลยปังให้กังจะมีการไอ้ทว่าแล้วโลเตกันเองซึ่งจะเลยมีการลั่นใจมัวมีการปังให้กังคนมีการเคี่ยวขี้ไรสิวจะเลยเตะทิปะหางโมยองสี่ก้อนหางหูหูเคี่ยวขี้ไรสิวแล้วปังให้กังกันแล้วจะจะเตะเยียนจะสังสินอาจจะไรจริงจริงจังสูเตะสามหางจังกูจังกูตัวสี่ไรสปิชช่วยตาคุยกงสิเดว่าไม่ทำจิจิกะอันจำจำเชียงจะเป็นโอเฮมเป็นเชียงเป็นโอจิเป็นกาวเอลังควาลังกาโลอาญาไม่ทำคู่คุยเอว่าคู่คุยเอว่ายังเก่งเลยคู่คุยไม่ทำอะไรยาวเจริญไม่แก่ลูกเล่มมาลูกไปใช้โจยันแน่อามาอีสิกองอีทนายคารุมองของว่าคำเดียวลูกวันยองอีลูกโจกินาสีลูกเป็นสิมใจกว้างลูกวันกงอีโบสิวกีทนายไอ้ลอนก้องอีสิอะมัวก้องเซกันจาวดิสแล้วทำไมสู้อะไรคิดสู้ขี้ไม่ทันเจสิโคคุยว่าเจสิกาวว่าแล้วเตะสังหังว่าก้องซิมไอจูปีช่วยไอจูปีซิมจูปีช่วยโบจูปีโบล็อกยองซิมจูปีแต่ไม่แต่สิจ้างจ้างซิมจูปีจีน่ายองลูกควาว่ามาม่าเอ้ยมาม่าลูกเบย์ฮามีอามาม่าว่าสามีเบสจะเป็นเซนของลูกว่าเท่ามาจากลูกเซจินแล้วฉันใช่ละทำไม่เวลากินอ่ะมามาลูกเบ้ลูกเกี่ยวว่าเบ้จะเลยมีการบุกุยเรื่อยว่ารู้อย่างมามาว่าจิปะคอไปขายรู้ใจลูกเสียวทำไม่โอ้ยจะเลยสิจูบีช่วยมามาบอกไอ้พวกฮ่าด้วยอันไม่เสียวแล้วแต่ยุ่ยตีอันด้วยตัดละจะเลยเกี่ยวลูกความเกี่ยวจิตใจว่าเสียจิตว่าบุโอ้กองฟองหังถ้าไรก็จิปะคอเปลี่ยนว่าเสียวไก่ก็ลูกเบ้หาว่าจิปะไอ้บุษมอตุโฮละทางไรก็บุษมอตุไม่ละมามาก็ป่วยจิปะคอมีการลูกป่วยทำไมมีการหูหูก็เป็นขอลูกเอาไปตัดเลยจริงบทงานเจ้าอีการลูกบินจริงอิมการก็แต่บีปังเก่งกว่าขวายไอ้บักยูไอ้กี่ชั่วไรเจ้าได้ตัวสิ่งก้องละ sweet words of meta แล้วไอ้ต้องว่าเจ
这里是正正啊正古哦，爱讲话有时间，叫叫那是好的话，叫点声，是低的话，有意思的话，安尼伊的心真正内心的话，那是这个话有这个五行五的叫做人品，这个话就是真正讲叫做正古了，啊 ，timely， you must be timely。叫点声，实在、真诚、优秀、礼貌、purposeful 有意思，了有干哈的心，真正、真正小，真正啊，真正像轮播真正小的话，才会使。了第四项，正行 ，right action， 不能不能的跑，要不要的？按照大步，不能不能跳，就跑 ，OK， 跑了，喂。有的白布个拍身体，拍了不要紧，用脚踢，手拍脚踢，吹个咩？囡仔一年一年大，他那故事古早会使做呢？他那人无像，他那囡仔细细汉，真正熟了。所以这个物件，把只老你要叫有效啊，未有效，伊惊路惊上个老惊老好，所以安怎叫伊讲啊？我要学我的白布。哎，他聽見了中中笑，他垃圾無爽的笑，但是真正你會說啊，你自卑鼓勵他，加他加死他，這個人的笑是真正發的心，他怕後面是對心發起來，那個就是說到